މިއަދު އަޅުގަނޑުމެންނަށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ އުމްރާ ދަތުރުތަކުގެ ތަފްސީލްތަކުގެ މައުލޫމާތުތަކާއެކު މި ބައްދަލުކޮށްލަނީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ލިމިޓެޑްގެ ހެޑް އޮފް އޮޕަރޭޝަންސް އައިޝަތު ގާހިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ؟ ރަނގަޅު، ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އުމްރާ ދަތުރުތަކުގެ ވާހަކަ ދައްކާލާއިރު، އުމްރާ ދަތުރުތަކަށް ތައްޔާރުވުމަށް ކުރަމުންދާ އެންމެ ފަހުގެ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ މިވަގުތު އަޅުގަނޑުމެން މިތިބީ މިއަހަރުގެ ނޮވެމްބަރު އުމްރާގެ މަސައްކަތްތައް ކުރުމުގައި އިނގޭތޯ. ދެން ނޮވެމްބަރު އުމްރާއަކީ މިހާރު ތާވަލު ކުރެވިފަ ގޮތުން ވެއްޖިއްޔާ ހަމަ ނޮވެމްބަރު މަހުގެ ކުރީކޮޅަށް ތާވަލު ކުރެވިފައި އުމްރާއެއް. ދެން މީގެ ހަމަ މި އުމްރާގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ފައިސާ ބަލައިގަތުމާ ރަޖިސްޓްރީ ކުރުމުގެ ކަންތައްތައް ހަމަ އަހަރު ފެށުނު ހިސާބުން ފައްޓަން ކުރަމުން ކުރިޔަށް އެބަ ގެންދަން. ދެން އިހަކަށް ދުވަހު ހަމަ މަސައްކަތްތައް މި ފައިސާ ބަލައިގަތުމުގެ މަސައްކަތްތައް ހުއްޓާލާފަ މިހާރު ސީދާ ދަތުރަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް މި ކުރަނީ. ދެން އަޅުމެންނާއެކު ރަޖިސްޓްރީ ވެފަ މި ސުންގަޑީގެ ކުރިން ރަޖިސްޓްރީ ވީ ހުރިހާ ބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ މި އުމްރާގަ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުމެންނަށް ދެވޭނެ. ދެން އެ ފަރާތްތަކާ އެއްކޮށް ދަތުރުކުރަން ހަމަޖެހިފަ މި ވަނީ ނޮވެމްބަރު މަހުގެ 1 ވަނަ ދުވަހުން ފަށައިގެން 15 ދުވަހުގެ މުއްދަތަށް. އެހެންވީމަ 1 ވަނަ ދުވަހަކީ އެ ބޭފުޅުން ދަތުރު ކުރާނެ ދުވަސް. އޭގެ ކުރިން މާލޭގެ ބޭފުޅުން ވާންޖެހޭ ތައްޔާރީތަކެއް ނުވަތަ ރާއްޖޭގަ ތިއްބަވައިގެން ވާންޖެހޭ ތައްޔާރީތަކެއް އެބަހުރި. އެ ތައްޔާރީތައް އެ ބޭފުޅުންނާ ހަމައަށް އެކަމުގެ މައުލޫމާތު ފޯރުކޮށްދިނުން މިވަގުތު ކުރިއަށް މިދަނީ. އޭގެ ތެރޭގަ ބޭފުޅުން ހުށަހަޅަން ޖެހޭ މައުލޫމާތުތައް ހުށަހެޅުމާ، ވެކްސިން ޖެހުމާ، ޕާސްޕޯޓް ހަވާލު ކުރުމާ، ދެން އަދި ޕާސްޕޯޓްގެ މުއްދަތު ހަމަވެފައިވާ ބޭފުޅެއް ކަމުގަ ވާނަމަ ޕާސްޕޯޓް އާ ކޮށްލުމާ، މި ކަންތައްތައް މިހާރު ކުރިއަށް މިދަނީ. ދެން ނޮވެމްބަރު އުމްރާގެ ވާހަކަ ދައްކާއިރު ހަމަ ޔަގީނުން ވެސް ވަރަށް ފުރިހަމަ ތައްޔާރީތަކެއް ތިބޭފުޅުން މިހާރު ވަމުން ދާނީ. ދެން އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ގިނަ ބައެއް ގޮވައިގެން ތިބޭފުޅުން ތި ވަޑައިގަންނަވަނީ. ދާއިރު ހަމަ ތަރުތީބު ވެސް އޮންނާނީ ކަނޑައެޅިފަ. މިވެނި ދުވަސްތަކެއްގަ މިވެނި ކަންތައްތަކެކޭ އޮންނާނީ. ކިހިނެއްތޯ މި ފަހަރުގެ ނޮވެމްބަރު އުމްރާ ރޭވިފަ އޮތީ އަދި ސްކޫލް ކުދިންނަށް ހާއްސަ އިނާޔަތްތަކެއް އޮވޭތޯ؟ މި އަޅުގަނޑުމެން އާންމުކޮށް އުމްރާ ދަތުރުތައް ތާވަލުކޮށްލާފަ މި އިންނަނީ ސްކޫލް ޗުއްޓީއާ ދިމާކޮށް. އެހެންނަމަވެސް ދެން ސީދާ ސްކޫލް ޗުއްޓީއެއް ނޫން ނޮވެމްބަރު މަހުގަ މި އަންނަނީކީ. ދެން މި ދުވަސްކޮޅަކީ ބައެއް ބޭފުޅުން ހަމަ ދަތުރު ކުރަން ޝައުގުވެރިވާ ދުވަސްކޮޅަކަށް ވާތީއާ ވެސް އެއްކޮށް ހަމަ އެކަށީގެންވާ އަދަދަކަށް އަޅުމެންނަށް ރަޖިސްޓްރީ ވެގެން އުމްރާވެރިން ލިބިފަ ވާތީވެ މި ދަތުރު ކުރާއިރުގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މި އެބޭފުޅުންނަށް ހާއްސަކޮށްގެން ވެސް ކަންތައްތަކެއް ރާވަން. އެއީ އުމްރާވެރިން އާންމުކޮށް ޝައުގުވެރި ވާނެ ކަންތައްތަކަށް ބަލާލައިގެން. ދެން ސްކޫލް ކުދިންނަށް ހާއްސަކޮށް މިސާލަކަށް ސްކޫލް ޗުއްޓީތައް، ބޮޑު ޗުއްޓީގަ މި ކުރާ އުމްރާ، ޑިސެމްބަރުގަ ކުރާ އުމްރާ ފަދަ އުމްރާތަކަކީ ނުވަތަ ޖުލައި މަހުގެ ކުރާ އުމްރާތަކުގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެން ކުދިން ޝައުގުވެރި ވާނެ ކަހަލަ ކަންތައްތައް ގެނެވޭތޯ. މިސާލަކަށް މި ބައެއް ޒިޔާރަތްތައް ކުރިއަށް ދާއިރުގަ ކުދިން ޝައުގުވެރި ވާނެ ކަހަލަ ޕާކްތަކަށް ގެންގޮސްދެވޭތޯ. ދެން ނުވަތަ އުހުދުގެ މައިދާނުގަ އެކުދިންނަށް މައުލޫމާތު ދޭއިރު އެކުދިންނަށް މި ޝައުގުވެރި ވާނެ ކަހަލަ ގޮތަކަށް އެ މައުލޫމާތު ގެނެސްދެވޭތޯ. ދެން އަދި މައްކާގެ ހޮޓަލުގަ އަޅުގަނޑުމެން ހަމަ ބައެއް ހަރަކާތްތައް އެބަ ގެންދަން ކުދިން ޝައުގުވެރި ވާނެ ކަހަލަ ކަންތައް. މިސާލަކަށް ކުދިންނަށް ކިހާ ވަރަކަށްތޯ އުމްރާޔާ ބެހޭގޮތުން މައުލޫމާތު ލިބުނީ ބަލާލާ، އެކުދިންނަށް މި ކުޑަކުދިންގެ ހަވީރެއް ބާއްވާލާފަ، މި ތޮވާފް ކޮށްލާނެ ގޮތް އަޅުމެންނަށް ކިޔާލަދޭ ބައެއް ފަހަރު އެބަ ކުދިން. ދެން ނުވަތަ އިހުރާމް އަޅާނެ ގޮތް އެބަ ކިޔާދޭ. އެހެންވީމަ އެކުދިންނަށް އެ އުމްރާގެ ތެރޭގަ ދަސްވި މިންވަރުވެސް އަޅުމެންނަށް އެބަ ނަގައިގަނެވޭ. ނުވަތަ އެކުދިން ދެވަނަ ފަހަރަށް މިކަމަށް ޝައުގު އުފެދިފައިވާ މިންވަރުވެސް އެބަ ފާހަގަވެގެންދޭ. ދެން މި ދަތުރު، މި ނޮވެމްބަރު މަހުގެ އުމްރާގަ އަޅުމެންނަށް އެހާ ބައިވަރު ކުޑަކުދިންނެއް ދަތުރެއް ނުއެއް ކުރޭ. އެހެން ނަމަވެސް މި އުމުރުން ދުވަސްވީ ފަރާތްތައް ވަރަށް ބޮޑަށް އެބަ ދަތުރު ކުރޭ. އެހެންވީމަ އެ ބޭފުޅުންނާ ހާއްސަކޮށްގެން ހަމަ އާންމުގޮތެއްގަ އުމްރާތަކުގަ ގިނަ ބޭފުޅުންގެ އެންމެ ބޮޑު މި ޝައުގެއް މި ހުންނަނީ ކިތައް އުމްރާތޯ އުމްރާގެ ތެރޭގަ މި ލިބެނީ، ދަތުރެއްގެ ތެރޭގަ މި ލިބެނީ. ދެން އެގޮތުން މި ދަތުރުގެ ކޮންމެ ބައިވެރިޔަކަށް ޕެކޭޖްގެ ތެރެއިން ލިބޭނެ ތިން އުމްރާ ކުރުމުގެ ފުރުސަތު. އެއީ ފުރަތަމަ ދާގޮތަށް އަޅުމެން ކުރާނީ ފުރަތަމަ އުމްރާ. އެއީ ދާ ދުވަހު ހުންނާނީ އިހުރާމްގަ ތާ ދެއްތޯ. އެހެންވީމަ ދާގޮތަށް ގޮސް އެއް އުމްރާ ކުރާނެ. އެއަށް ފަހުގަ ދެން އަޅުމެން ތާވަލު ކޮށްލާފަ އިންނާނީ މިސާލަކަށް މަދީނާ ދަތުރު ކަމަށް ވެއްޖިއްޔާ، މަދީނާ ދަތުރުން އެނބުރި އަންނައިރުގަ އިހުރާމްގަ ތިބޭނެ. އެހެން ދެވަނަ އުމްރާ ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ދެން މައްކާގަ ޒިޔާރަތް ދަތުރެއް ކުރާނެ. އެއީ މައްކާގެ މި ބައެއް މުހިއްމު ފާހަގަކޮށްލެވޭ ތަންތަން ބަލާލަން ދާނެ. އޭގެ ތެރޭގަ ނޫރު ފަރުބަދަ ނުވަތަ މި ޙައްޖުގެ މަޝާއިރުތައް، މި މިނާ، މުޒްދަލިފާ، އަރަފާތު ހިމެނޭ ސަރަހައްދުތައް އުމްރާވެރިންނަށް ދައްކާލެވޭނެ. އެގޮތަށް ދައްކާލަން މި ކުރާ ޒިޔާރަތް ދަތުރު ނިންމާލާފަ އަންނާނީ މީގާތަކަށް މަޑުކޮށްލާފަ. އެ މީގާތުން އިހުރާމް ބަނދެގެން އައިސް ތިންވަނަ އުމްރާ ކުރެވޭނެ. އެހެން ޕެކޭޖްގެ ތެރެއިން އިތުރު އެއްވެސް ހަރަދަކާ ނުލާ އެބޭފުޅުންނަށް ތިން އުމްރާ ކޮށްލެވޭނެ. ދެން މިފަދަ ދަތުރުތަކުގަ މި ބައިވަރު ހިދުމަތްތަކެއް އަނެއް އުމްރާވެރިންނަށް އެބަ ފޯރުކޮށްދެވިގެންދޭ. އެގޮތުން މި ދަތުރުގަ ބައިވެރިވާ ބޭފުޅުންނަށް ފޯރުކޮށްދެވޭ ހިދުމަތްތަކަކީ ކޮބާތޯ؟ މި އަޅުމެންނާއެކު ދަތުރުކުރާ ފަރާތްތަކަށް މި މާލެއިން އެބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ ޑައިރެކްޓް ފްލައިޓެއްގަ ދަތުރުކުރުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. ދެން އުމްރާވެރިންނަށް އަދި ހައްޖުވެރިންނަށް ހާއްސަކޮށްގެން މޯލްޑިވްސް ހައްޖު ކޯޕަރޭޝަނުން ދިވެހިރާއްޖޭގެ ގައުމީ އެއާލައިންއާއެކު ހެދިފައިވާ އެއްބަސްވުމެއްގެ ދަށުން އަޅުމެންގެ ހަމަ ހުރިހާ ދަތުރެއްގެވެސް ގައުމީ އެއާލައިންގަ އަޅުމެން މިހާރު ދަތުރު މި ކުރަނީ. އެގޮތުން ނޮވެމްބަރު އުމްރާގަ ވަޑައިގަންނަވާ ފަރާތްތަކަށް ވެސް އަޅުމެން އެ ފުރުސަތު އަރުވާނަން. ދެން އެހެންވީމަ އެބޭފުޅުންނަށް މި ޑައިރެކްޓްކޮށް އެކޮޅަށް ދެވޭނެ މި އެ މަގު އެބަ ފަހިކޮށްދެވޭ. ދެން އަދި ހަމަ އެއާއެއްކޮށް އެކޮޅުގަ މި ސައުދީއަށް ވަޑައިގަންނަވާ ހިސާބުން އަޅުމެންގެ ސައުދީއަށް ވަޑައިގަންނަވާ މި ކުރައްވާ ދަތުރުގަ ވެސް ހައްޖު ކޯޕަރޭޝަންގެ އެހީތެރިންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ. މާލެއިން އެ ކުރާ ދަތުރުން ފަށައިގެން މިސާލަކަށް ފްލައިޓްގަ ވެސް އެބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މުވައްޒަފެއް ނުވަތަ އެހީތެރިއެއް ހަރަކާތްތެރިވާނެ. އެކޮޅަށް ގޮސް އެބޭފުޅުންނަށް އުމްރާ ކުރަން، އަޅުކަން ކުރަންވާ ގޮތް ކިޔާދެވިގެން އެބަދޭ. މާލޭގަވެސް އޭގެ ތަމްރީންތަކެއް ނަގާ އެބަދެވޭ. ދެން އުމްރާ ކުރަން ހަރަމަށް ވަޑައިގަތުމުގެ ކުރީގެ މައުލޫމާތު ފޯރުކޮށްދިނުމަށްފަހު ގޮވައިގެން އަޅުމެންގެ ޝޭހުންގެ އެހީތެރިކަމާއެކު، ތަޖުރިބާކާރު އޯގާތެރި ޓީމްގެ މެމްބަރުންގެ އެހީތެރިކަމާއެއްކޮށް ހަރަމަށް ގޮއްސަ އެބޭފުޅުންނަށް އުމްރާ ކުރަން އެބަ ކިޔާދެވޭ. ދެން މުޅި އުމްރާގެ އަޅުކަމުގަ އުޅޭއިރުގަ ވެސް ހަމަ އުމްރާވެރިން ގޮވައިގެން އުޅޭނީ. ދެން ހުރިހާ މި ހަރަކާތްތަކެއް ނިންމާލާފަ އެނބުރި އައިސް ވެސް އެބޭފުޅުންނަށް އެބޭފުޅުންގެ އުމްރާގެ އެއްވެސް ސުވާލެއް އޮތް ކަމުގަ ވާނަމަ ހަމަ ޝޭހުން ވަގުތުން އެ ސުވާލުތަކުގެ ޖަވާބު އެބަދޭ. ދެން މިކޮޅުން ދާއިރުގަ މިދަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ދިވެހިން ވީމަ ބައެއް ފަހަރު އަޅުމެންނަށް ރާއްޖޭން ބޭރުގަ އުޅޭއިރު އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް މި އުނދަގޫވާނެ އެހެން ގައުމުތަކުގެ ކާނާ ކާން. ނުވަތަ މި ސިއްހީ ހާލަތު ހުރި ގޮތަކުން އެބޭފުޅުންނަށް އުނދަގޫ ވެދާނެ ކޮންމެ އެއްޗެއް ކެއުމަށް ބޭނުންކުރަން. އެހެން ވެދާނެ ކަމަށް ބަލާފަ އަޅުމެން މިދަނީ ދިވެހި ޝެފުން ގޮވައިގެން. އެހެންވީމަ އެކޮޅުގަ ދިވެހި ޝެފުންގެ މީރު ރަހަތައް އެބޭފުޅުންނަށް ލިބިގެން ދާނެ. އަޅުމެން މިކޮޅުން އެކަމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތަކަށް ހަމަ ބައެއް ކާތަކެތި ވެސް ހިފައިގެން މިދަނީ. ދެން ހަމަ ކުރިންވެސް ދަންނަވާލިހެން އުމުރުން ދުވަސްވީ ފަރާތްތައް ވީމަ ސިއްހީ ހާލަތު އެބޭފުޅުންގެ ސިއްހީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ އަޅުމެންނާއެކު ތަޖުރިބާކާރު ސިއްހީ ޓީމެއް ވެސް، ޑޮކްޓަރުންނާ ނަރުހުންގެ ޓީމެއް ދަތުރު ކުރާނެ. ދެން ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއް މީ ހަމަ ޔަގީނުން ވެސް. ދެން ހިތަށް އަރަނީ މިހާރު މައްކާ މަދީނާ ރޭލުގަ ވެސް އެބަ ދެވޭ. ދެން މަދީނާ ދަތުރު މިއޮތީ ރޭލުގަ ދިއުމަށް ހަމަޖެހިފަ. ކިހިނެއްތޯ މިކަން ރޭވިފަ އޮތީ؟ މީގެ ކުރީގެ އަހަރުތަކަށް ބަލާކަމަށް ވެއްޖިއްޔާމު، މިދިޔަ އަހަރެއް ނޫން، އެކަމަކު އޭގެ ކުރިއަށް ބަލާލާކަމަށް ވެއްޖެ އަޅުމެން މީ ބަހުގަ ކުރާ ދަތުރެއް ދަތުރަކީ. އެއީ ގާތްގަނޑަކަށް 6 ގަޑިއިރު. ދެން އަޅުމެން ސްޓޮޕެއް ނަގައިފި ކަމަށް ވެއްޖެ، މިސާލަކަށް ފާހާނަ ކުރުން ނުވަތަ ކެއުމަށް ސްޓޮޕެއް ނަގައިފި ކަމަށް ވެއްޖިއްޔާމު ގާތްގަނޑަކަށް 8 ގަޑިއިރަށް ވެސް ދަތުރު ދެމިގެން އެބަދޭ. ދެން އެއްތަނެއްގަ އިށީނދެގެން އުމުރުން ދުވަސްވީ ފަރާތްތައް އެހާ ގިނައިރު ވަންދެން ތިބެން ވީމަ ހަމަ ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިވޭ. ނުވަތަ މި އެބޭފުޅުންނަށް މިސާލަކަށް މި ރޯގާ ކަހަލަ އަލާމާތެއް ހުރި ބޭފުޅެއް ވެއްޖިއްޔާމު އެ ބަންދު މި ބަހެއްގެ ތެރޭގަ ތިބެން ވީމަ، އެހެން ގައިންގަޔަށް އަރާ ބައްޔެއް ވީމަ، ގިނަ ބޭފުޅުންނަށް އޭތި ފެތުރުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ދެން މިކަހަލަ އުނދަގޫތަކާ އެއްކޮށް ހަމަ އުމްރާވެރިންގެ ކޮންސާންތަކެއް ހުރީމަ އަޅުމެންގެ މެނޭޖްމަންޓްގެ ފަރާތުން ވަރަށް ބޮޑެތި ދިރާސާތަކެއް ކުރުމަށް ފަހުގަ ރޭލުގަ މި ދަތުރު ކުރަން ނިންމެވި. އެހެންވީމަ މިހާރު އިތުރު އެއްވެސް ހަރަދަކާ ނުލާ ހަމަ ޕެކޭޖްގެ ތެރެއިން އެބޭފުޅުންނަށް މި މަދީނާ ދަތުރު ކުރެވޭނެ ރޭލުގަ. އެއީ ކުރީގެ 8 ގަޑިއިރުގެ ދަތުރު މިހާރު ކުރުކޮށްލައިފަ މިއޮތީ 2 ގަޑިއިރަށް. އެހެންވީމަ މި ހޮޓަލުން ރެއިލްވޭ ސްޓޭޝަންއަށް ދާނީ ބަހުގަ، އެއީ 20އަކަށް މިނެޓްގެ ދަތުރެއް. އެއަށްފަހުގަ ހަމަ މި ރޭލުގަ ގާތްގަނޑަކަށް 2 ގަޑިއިރުގެ ތެރޭގަ މަދީނާއަށް ފޯރާނެ. ދެން ހަމަ މަދީނާ ރެއިލްވޭ ސްޓޭޝަނުން އަނެއްކާވެސް 20އަކަށް މިނެޓްގެ ތެރޭގަ ހަމަ މަދީނާ ހޮޓަލަށް އެބޭފުޅުންނަށް ދެވޭނެ. އެހެންވީމަ ވަރަށް އޮމާންކޮށް މިކަން ކުރެވޭ ގޮތަށް ތިބޭފުޅުން ކަންތައްތައް އިންތިޒާމް ކުރައްވާފަ މިއޮތީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ޕެކޭޖްގެ ބޭރުން އުމްރާވެރިންނަށް އެއްވެސް ކަހަލަ ހިދުމަތްތަކެއް ލިބޭނެތޯއޭ؟ އާދެ، މި ޕެކޭޖްގެ ބޭރުން ވެސް ހަމަ އިޚްތިޔާރީ ހިދުމަތްތަކެއް އެބަހުރި އިނގޭތޯ. އުމްރާވެރިންނަކަށް މަޖުބޫރެއް ނުވާނެ. އެހެންނަމަވެސް އެބޭފުޅުން މިސާލަކަށް ބޭނުންފުޅުލައްވަނީ ތޯއިފް ބަލާލަން ދާން. ތޯއިފް ދަތުރަކީ ހަމަ އަޅުންމެން އޮޕްޝަނަލް ދަތުރެއްގެ ގޮތުގަ ހަމަ ދޫކޮށްލާ ދަތުރެއް. ބޭނުންފުޅުވާ ފަރާތްތަކުން އެކޮޅުގަ ތިއްބަވާ މުއްދަތުގެ ތެރޭގަ ފައިސާ ދައްކަވާލައްވައިގެން ހަމަ ތޯއިފްގަ ބައިވެރިވެވިދާނެ ނުވަތަ ނަން ނޯޓް ކުރެވިދާނެ. ނަން ނޯޓް ކުރައްވާ ފައިސާ ދައްކަވާ ހުރިހާ ފަރާތްތަކެއް އަޅުމެން ގެންދާނެ ތޯއިފް ދަތުރު. ދެން ތޯއިފް ދަތުރުގަ މި ވަޑައިގަންނަވާއިރުގަ ބޭފުޅުން ދާނީ އިޙުރާމް ހެދުން ވެސް ހިފައިގެން، ފިރިހެން ބޭފުޅުން. ދެން އަންހެން ބޭފުޅުން ހަމަ އެކަމަށް ތައްޔާރުވެގެން ދާނެ. ދެން ގޮސް އެބޭފުޅުންނަށް މި ރޯސް ފެކްޓްރީ ނުވަތަ އަތަރު ފެކްޓްރީއަކަށް ދިޔުމުގެ ފުރުސަތު އެބަ ލިބޭ. ދެން އޭގެ އިތުރުން މި ހަމަ އެބޭފުޅުންނަށް މި ލިބިގެންދާނެ މިސާލަކަށް ދޫނި ޕާކެއް، ބާޑް ޕާކެއް ކަހަލަ ޕާކެއް އިންނާނެ. ހަމަ އެތަނަށް ޒިޔާރަތްކުރުމުގެ ފުރުސަތު ވެސް އެބަ ލިބިގެންދޭ. އަދި ހަމަ އެއާއެއްކޮށް މި މުހިއްމު މި ބައެއް ތަންތަން، މިސްކިތްތައް، މި އިބްނު ޢައްބާސް މިސްކިތް، ދެން އައްދާސް މިސްކިތް ކަހަލަ މިސްކިތްތައް ބަލާލުމުގެ ފުރުސަތު ވެސް ލިބިގެން އެބަދޭ. ދެން ނަމާދު ކުރަން ވެސް މަޑުކޮށްލާނެ އެތަންތަނުގަ. ދެން މި ދަތުރަކީ މި ހަމަ އިޚްތިޔާރީ ދަތުރެއްވީމަ ބޭނުންފުޅުވާ ފަރާތްތަކުން ބައިވެރިވާނީ. އެހެންނަމަވެސް ނިންމާފަ ވަޑައިގަންނަވާއިރުގަ މީގާތުގަ މަޑުކޮށްލާނެ. އެހެންވީމަ ތޯއިފުން އަންނައިރުގަ އެ އިންނަ ގަރުނުލް މަނާޒިލްއޭ ކިޔޭ މީގާތުގަ މަޑުކޮށްލާފަ، އިޙުރާމް ހެދުން އަޅައިގެން އެނބުރި އަންނާނީ. އެހެންވީމަ ތޯއިފް ދަތުރު ޚިޔާރު ކުރައްވާ ބޭފުޅުންނަށް މި ލިބިގެންދަނީ އިތުރު އުމްރާއެއް ކުރުމުގެ ފުރުސަތު. ދެން މިފަހަރުގެ ނޮވެމްބަރު އުމްރާގަ އެންމެ ހާއްސަ ކަމަކީ ކޮބާތޯ؟ ހަމަ އަޅުމެން މި އުމްރާވެރިންނަށް ދޭ ހިދުމަތްތަކުގެ ތެރެއިން އެބޭފުޅުންނަށް އެންމެ ފުރިހަމަ ހިދުމަތެއް ފޯރުކޮށްދިނުން މަޤްޞަދަކަށް ވެގެން މިދަނީ. ދެން އެންމެ ހާއްސަވެގެންދާ އެއް ސަބަބު މި އުމްރާވެރިންގެ ރައްކާތެރިކަން އަޅުމެން ކަށަވަރު ކުރާކަން. ކުރިންވެސް ދަންނަވާލި ފަދައިން ހަމަ ސިއްހީ ރައްކާތެރިކަން ވެސް އެބަ ކަށަވަރު ކުރެވޭ. އެއީ އުމުރުން ދުވަސްވީ ފަރާތްތައް ދަތުރު ކުރާއިރުގަ އެބޭފުޅުންނަށް މި ކުއްލި ހާލަތުގަ އެއްވެސް ކަހަލަ ހިދުމަތެއް ފޯރުކޮށްދޭން ޖެހިއްޖެ ކަމަށް ވެއްޖެ، ސިއްހީ ހިދުމަތެއް ފޯރުކޮށްދޭން ޖެހިއްޖެ ކަމަށް ވެއްޖެ އަޅުމެންގެ މި ޑޮކްޓަރުންގެ ޓީމް އެބަ ހަރަކާތްތެރިވޭ. ދެން އަދި ހަމަ އެއާއެއްކޮށް މި ހަރަމް ތެރޭގަ އުޅުއްވާއިރު ހަމަ ތިބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ ހަމަ ގިނަ މި އުމުރުން ދުވަސްވީ ފަރާތްތަކާ އަދި އެހެން ނޫނަސް ވެސް އަޅުމެން ހަމަ ބައިބޯ ތަނެއްގަ އާއްމުކޮށް މި އަޅުމެންނަށް ފަރިތަނުން މާހައުލެއްގަ އުޅޭއިރު މަގުއޮޅުމުގެ ފުރުސަތު ވެސް ވަރަށް ބޮޑަށް އެބަ އޮވޭ. ދެން މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު، އަޅުންމެންނަށް މިސާލަކަށް ހަމަ ގްރޫޕެއް ގޮވައިގެން ގޮއްސަ އުޅޭއިރުގަ އުމްރާވެރިޔާ ވަކިވެއްޖެ ހާލަތުގަ އެބޭފުޅާ ރައްކާތެރިކަމާއެކު އެނބުރި ހޮޓަލަށް އައިކަން ޔަގީން ކުރުމަށްޓަކާ އަޅުމެން އެބަ ދެން ޓްރެކިން ޑިވައިސްއެއް. ދެން މިދަތުރުގައި ހަމަ ޓްރެކިން ޑިވައިސް ބޭނުން ކުރާނެ. ދެން ޓްރެކިން ޑިވައިސްގެ ޒަރީއާއިން އެއްވެސް އުމްރާވެރިޔަކު މި އަޅުންމެންގެ އެހީތެރިކަމަށް ބޭނުންވެއްޖެ ކަމަށް ވެއްޖެޔާ ނުވަތަ އެބޭފުޅަކު ހުރި ތަނެއް ނޭނގިގެން އެނބުރި އަންނަން ނޭނގިއްޖެ ހާލަތުގަ ގުޅާލާފަވެސް އަޅުންމެންނަށް އެ މައުލޫމާތު ދީފި ކަމަށް ވެއްޖެޔާ ނުވަތަ އާއިލާގެ ބޭފުޅަކު ވަޑައިގެން މި އެހެން ބޭފުޅަކު ގެއްލިގެން މި ހޯދުމުގެ މަސައްކަތް ކުރާކަން އަޅުމެންނަށް އަންގައިފި ކަމަށް ވެއްޖެ ހަމަ ވަގުތުން އަޅުމެންގެ އެ ޑިވައިސް ބޭނުންކޮށްގެން ލޮކޭޓް ކޮށްލާނެ. އަދި އަޅުމެންގެ އެހީތެރިއެއް ފޮނުވާލާނެ އެ ހިސާބަށް މި އެބޭފުޅަކަށް އަންނަން ނޭނގިއްޖެ ކަމަށް ވެއްޖިއްޔާ ހުރި ހިސާބަށް ފޮނުވާލައިގެން އުމްރާވެރިޔާ ގޮވައިގެން ގެނެއްސަ ހޮޓަލަށް ގެނެސްދޭނެ. އަދި މި އެބޭފުޅެއްގެ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އަޅުމެންގެ ޓީމުން، މެޑިކަލް ޓީމުން ވެސް ހަމަ އެކަންތައްތައް ކަށަވަރު ކުރުމަށްޓަކާ ހަމަ ވަގުތުން ހަރަކާތްތެރިވާނެ. މި ވަރަށް މުހިއްމު ކަމެއް އެހެންނޫންތޯ؟ މި އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ދޭތެރެ ދޭތެރެއިން އަޑު އިވޭ ވާހަކައެއް މި އުމްރާވެރިން ގެއްލިގެން އަނބުރާ އަންނަން ނޭނގޭ. އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ މި އުމްރާވެރިންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް އަދި ލިބިގެންދާނެ ހިތްހަމަޖެހުމެއް ކަންނޭނގެ ތިބޭފުޅުންގެ ފަރާތުން ވެސް އެ ބޭފުޅުން ހޯދުމަށް މި ލިބިގެންދާ އެހީތެރިކަން ދެއްތޯ؟ ދެން މި ކުރިންވެސް ފާހަގަކުރެއްވައިފި މި ދެން ނޮވެމްބަރު މަހުގެ އުމްރާ މި އަހަރުގެ ދެން އުމްރާތައް ކުރިއަށް މިދަނީ. ދެން މިއަންނަ އަހަރަށް ވެސް ތިބޭފުޅުން ރާވާފަ ހުންނާނެ ކަންނޭނގެ ބައިވަރު އުމްރާތައް ދެއްތޯ؟ އެގޮތުން މިއަންނަ އަހަރަށް ރޭވިފަ ހުރި ބައެއް އުމްރާތަކަކީ ކޮބާތޯ؟ އަޅުން ފަށާނަން ހަމަ ކުރިއަށް ހުރި އުމްރާތަކަށް. މި ކުރިއަށް ދެން އެންމެ އަވަހަށް އޮންނާނެ ނޮވެމްބަރު އުމްރާއަށް ފަހު ޑިސެމްބަރު މަހުގެ އުމްރާ. ދެން ޑިސެމްބަރު މަހުގެ އުމްރާއަކީ އަޅުމެން ހަމަ ސްކޫލް ޗުއްޓީއަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންދާ އުމްރާއެއް. ދެން މި ދޭތެރެއިން އަޅުމެން މި ހުއްޓާލިން ރެޖިސްޓްރޭޝަން ހުއްޓާލީ އެއީ އޭރު އަޅުމެން ކަނޑައަޅާފައިން ޓާގެޓް ނުވަތަ އަޅުމެން އޭރު ކަނޑައަޅާފައިން އަދަދަށް މީހުން ހަމަވީމަ. ދެން އެހެންނަމަވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެދުމާ އެއްކޮށް އަޅުމެން ހަމަ އިތުރު ފުރުސަތަކަށް މިހާރު ހުޅުވާލާފަ މީނދީ އިނގޭތަ؟ ދެން ރެޖިސްޓަރ ކުރުމުގެ ފުރުސަތު މިހާރު ވާނީ ހުޅުވާލާފަ އިތުރަށް ހަމަ އަދިވެސް ހިދުމަތަށް އެދިގެން ތިއްބެވި ބޭފުޅުންނަށް. އެހެންވީމަ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް އެ ބޭފުޅުންނަށް ފުރުސަތު އެބައޮތް ޑިސެމްބަރު އުމްރާއަށް ރެޖިސްޓްރީ ވުމުގެ ފުރުސަތު. ދެން އެއަށްފަހު އަޅުމެން ކުރިއަށް ގެންދާނީ އިރާދަކުރެއްވިޔާ ރަމަޟާން މަހުގެ އުމްރާ. ދެން ރަމަޟާން މަހަކީ ވެސް ހަމަ ވަރަށް ގިނަ ދިވެހިންތަކެއް ހަމަ ދަތުރު ކުރާ ދުވަސްކޮޅެއް. އެއީ އުމްރާ ވުމަށްޓަކާ ހަމަ ގިނަ ފަރާތްތަކެއް ސައުދީއަށް ދަތުރުކުރާ ދުވަސްކޮޅަށް ދިވެހިންގެ ތެރެއިން ވެސް ހަމަ އެހެނިހެން ގައުމުތަކުން ވެސް ދަތުރުކުރޭ. އެހެންނަމަވެސް ދިވެހިން ވެސް ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ދަތުރުކުރާ ދުވަސްކޮޅެއް. ދެން އަޅުމެންގެ ދެ ޕެކޭޖެއް އިންނާނެ ރަމަޟާން މަހުގަ. އެއީ ފަހު 15 އަދި ފުލް ރަމަޟާން. ފުލް ރަމަޟާންއަށް ވަޑައިގަންނަވާ ބޭފުޅުން ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަހުން ފައްޓައިގެން ގޮއްސަ ޝައްވާލް މަސް ނިމެންދެން ތިބޭނެ. ޝައްވާލް މަހުގެ ހަ ރޯދަ ނިމެންދެން ތިބޭނެ ސައުދީގަ. ދެން އެ ހިސާބުން ދަތުރު ނިންމާލާފަ ވަޑައިގަންނަވާނީ. ފަހު 15ގެ ޕެކޭޖްގަ ބައިވެރިވާ ފަރާތްތަކުން ފަހު 15 ތެރޭގަ ދަތުރު ކުރައްވާނީ ގޮސް ހަމަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ނިންމާފަ އެނބުރި ވަޑައިގަންނަވާނެ. ދެން އެއަށްފަހުގަ ހަމަ ކުރިއަށް ހަމަ ސްކޫލް ޗުއްޓީތަކާ ހާއްސަކޮށްގެން އަޅުމެން ހަމަ އެހެނިހެން އުމްރާތައް ވެސް ތާވަލްކޮށްފަވާނެ. އަދި އޭގެ އިތުރުން ވެސް އަޅުމެން އެބަ ތައާރަފް ކުރަން މި މިސާލަކަށް ކަސްޓަމައިޒްކޮށް ދަތުރު ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތައް. ބައެއް ބޭފުޅުން ތިއްބަވާނެ ހަމަ ކުރު އުމްރާއެއް ކޮށްލަން ބޭނުންފުޅުވާ ފަރާތްތައް. ހަމަ އެކަހަލަ ރިކުއެސްޓްތަކެއް ވެސް އަންނަ ކުރައްވަމުން ދާތީވެގެން އަޅުމެން އެ ފުރުސަތު ވެސް އެބަ ފަހިކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން މިހާރު. ފާހަގަކުރައްވާފި ފައިސާ ދެއްކުމާ ރެޖިސްޓްރީ ކުރުން ކުރިއަށް ދާވާކަށް ނޫނީ އޮންނާނެ ކަމަށް މި އަންނަ ދަތުރުތަކަށް. ކިހިނެއްތޯ އެކަން އޮތީ؟ ރެޖިސްޓްރީ ކުރުމުގެ ފުރުސަތު މިހާރުވެސް ހަމަ ރަމަޟާން މަހުގެ އުމްރާއަށްވެސް މިއޮތީ ހުޅުވާލާފަ، ޑިސެމްބަރަށްވެސް ހަމަ ހުޅުވާލާފަ އޮތީ. ދެން ފައިސާ ދައްކަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ޙައްޖު ކޯޕަރޭޝަންގެ ރިސެޕްޝަނަށް ވަޑައިގެން ފައިސާ ދައްކަވާލައްވަންވީ. އޮންލައިންކޮށް ވެސް ފައިސާ ދައްކަވާލެވިދާނެ، ނުވަތަ ކާޑުން ވެސް ފައިސާ ދައްކާލެވިދާނެ، ހަމަ ކޭޝް ވެސް ފައިސާ ދައްކާލުމުގަ ބޭނުން ކުރެވޭނެ. ދެން އޮންލައިންކޮށް ކުރައްވާ ކަމަށް ވެއްޖިއްޔާ އަޅުމެންގެ ވެބްސައިޓްގަ އިންނާނެ ފަހެލި ޕޯޓަލް. ފަހެލި ޕޯޓަލްއަށް ލޮގިން ކޮށްލަން ޖެހޭނީ އައިޑީ ކާޑާ ފޯން ނަންބަރާ ބޭނުންކޮށްގެން. ލޮގިން ކޮށްލާފަ ހަމަ އެ ބޭފުޅެއްގެ މައުލޫމާތު މި ޖެއްސެވުމަށް ފަހުގަ، ކާޑު ބޭނުންކޮށްލައިގެން، ބީއެމްއެލް ކާޑު ބޭނުންކޮށްލައްވައިގެން އެ ބޭފުޅުންނަށް ފައިސާ ދައްކަވާލެވޭނެ. ލީވާ، އެހެންވީމަ ކުރިއަށް ހުރި ދަތުރުތަކުގަ ބައިވެރިވާން އަޅުގަނޑުމެން ވެސް އުޅެންވީ ކަންނޭނގެ. އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.